밤부터 북쪽에 강한 한기가 내려오면서 내일 출근길에는 초겨울 추위가 찾아오겠습니다. 쌀쌀한 지방 공기, 요 와이드 온풍기로 3초 만에 데워보세요. 길쭉한 타워형 온풍기는 앞쪽만 따뜻해서 남방 사각지대가 있는 반면 요 온풍기는 집안 곳곳 바람이 넓고 부드럽게 퍼져요. 캠핑 온 것처럼 불멍 스크린으로 심지어 예쁘기까지. 소음도 거의 없고 눕히면 자동으로 전원이 차단돼서 아이들이나 반려동물 있는 집에서도 안전해요. 우리 몸에서 체온이 1도가 올라가게 되면요, 몸의 신진대사하고 면역력이 증가하기 때문에 체온을 올리는 것이 바로 건강을 지키는 비결입니다. 한 달 내내 써도 전기요금은 10,000원 미만, 전기요금은 내리고 체온은 올리고 건강도 감성도 챙기세요.